อกเบิดแล้วพี่น้อง งอกงามดีอยู่พี่น้อง งอกงามอยู่พี่น้อง มีผักกาด มีสลัด มีกุ้ยช่าย รวมกันหลายๆ พี่น้อง หว่านหลายอย่างนะ หว่านคะน้า ผักกาด กุ้ยช่าย แกง กาไว้ ตัวนี้มันก็เป็นฝุ่นเนาะพี่น้องเนาะ ฝุ่น เป็นฝุ่นหาเข้าแน่ โอ้ย ฝุ่นไปในโตพี่น้อง ปลูกผักนะฮะนะ พอดี ก็ได้ฝุ่น เวลาลงนาดำนามันก็สิงามพี่น้อง หม่องใดเฮาเฮ็ดแปลงผัก เขียวขึ้นไวกว่าหมู่พี่น้อง หม่องใดเฮาเฮ็ดแปลงผัก ใส่ฝุ่นใส่ปุ๋ยมันงาม ปลูกผักในแปลงนา เกิดดีบ่พี่น้อง เกิดไวอยู่เด้พี่น้อง พวกกาไว้ กาน้อยๆ เกิดทุกเมล็ดเลยพี่น้อง ข้อดีของปลูกผักในแปลงนานะ เกิดดี ขี้ แลงก็สิลงผักชี ไม่ ลงผักกาดน้อยพี่น้อง ผักกาดเขียวน้อย ปลูกให้ได้หลายที่สุดพี่น้อง เฮ็ดแปลงให้ได้หลายที่สุดพี่น้อง สิปลูกให้เต็มที่ ให้ได้เต็มที่หลายที่สุดพี่น้อง เพราะว่าเฮาสิเอาฝุ่นเข้านานำเด้พี่น้อง บำรุงดินพร้อม ปลูกได้หลายเท่าใดยิ่งดีพี่น้อง ปลูกลงมานาเฮามีแต่ข้อดีกับข้อดี ข้อเสียก็มีอยู่ลงมาพี่น้อง เบิ่งงัวเบิ่งควายนี่แหละพี่น้อง ข้อเสียมันก็ได้ ข้อดีก็เห็นว่าเขางามพี่น้อง ข้อดีก็ยอดเลย เวลาลงนาลงไฮ่ลงนา จะได้ปุ๋ยงามไว แดงไว ข้อดีปลูกผักในแปลงนาเนาะ ข้อเสียก็มีอย่างแบบงัวควายเนี่ย เบิ่งเอาไล่ ไล่เอา บ่มีหยังคลิปนี้พี่น้อง คลิปนี้ก็ต้องลงพี่น้อง ครบอาทิตย์หนึ่งแล้วพี่น้อง ใครอยู่ยังมีแดดอยู่พี่น้อง ยังมีแดดอยู่ เอาน้ำบาดาลนะพดพี่น้อง เฮ็ดแปลงไปเรื่อยๆ พี่น้อง เฮ็ดแปลงให้มันได้หลายที่สุดพี่น้อง ไว้บ่งผักบ่งตัวนี้หลายอย่างหลายแนวอยู่พี่น้อง ขาดแต่เฮ็ดแปลงพี่น้อง คลิปนี้ก็พาพี่น้องมานี่แหละ บรรยากาศลมๆ ทุ่งไฮ่ทุ่งนา เฮ็ดเวียกเบิ่งเก็บเงินซ้ำ แก้หนาวพี่น้อง เฮ็ดออกกำลังกายแก้หนาวพี่น้อง แก้หนาวจับตกนะพี่น้อง นี่แหละ แก้หนาวยังมาเสาทางเฟืองออกพี่น้อง เคลียร์เฟืองแถวนี้ออก มันเป็นแปลน แปลนเฮ็ดนา นาทับไปเรื่อยๆ พี่น้อง เคลียร์ออก เคลียร์ออกพื้นที่ข้างหน้าเฮานี่ เฮ็ดแปลงไว้ เคลียร์พื้นที่งาม คอยเฮ็ดแปลงลิ้นไปพี่น้อง เฮ็ดแปลงเยอะเลยพี่น้อง น้อยๆ พี่น้อง ก้าวควมใดนี่พี่น้อง ก้าวหนึ่งนี่นะแปลง ก้าวหนึ่งนี่แหละ เฮ็ดแปลงเยอะดอก เพราะว่าดินมันแข็ง